బాబు ఏం చేస్తుంటావు హైదరాబాద్ లో? నేను సాఫ్ట్వేర్ ఇంజనీర్ అంకల్. చేయరా, నువ్వు ఈ సాఫ్ట్వేర్ జాబ్ చేయి. బాడీ ఒకటే పని చేస్తూ ఉంటది, బాడీలో ఏమీ పని చేయవు. పెళ్ళైదా? పెళ్ళి ఉండేది ఒక్కనివి, ఫ్రెండ్స్, మందు, సిగరెట్లు, తిరుగుళ్ళు. మరి ఎట్లా నీకు పెళ్ళి అవుతుంది? ఈ కాలంలో అమ్మాయి అబ్బాయి ఇష్టపడ్డాక లేచిపోయి కూడా పెళ్లి చేసుకుంటున్నారు. లేచిపోయి పెళ్లి చేసుకున్నాక పిల్లలు పుట్టిన తర్వాత పేరెంట్స్ యాక్సెప్ట్ చేసుడు అదో ఫార్మాట్ తమ్మి. మీ రిపోర్ట్స్ చూశాను. ఏం ప్రాబ్లం ఉంది మేడం? మీ స్పర్మ్ కౌంట్ కొంచెం తక్కువగా ఉంది. స్పర్మ్ కౌంటా? ఎలాగైనా కళ్యాణిని 100 రోజుల్లో ప్రెగ్నెంట్ చేయాలి. మనం ఏం తింటున్నామో దాన్ని బట్టి స్పర్మ్ బిహేవియర్ ఆధారపడి ఉంటుంది. అయితే తాగడంతో ప్రాబ్లం లేదన్నమాట. మగాడి జీవితంలో అన్నిటికంటే ఈజియెస్ట్ పనైన పిల్లల్ని కనటం అనే ప్రక్రియను కూడా కాంప్లికేట్ చేసుకుంది. సంతాన ప్రాప్తిరస్తు. నాకు కాదండి, నేను సింగిల్. ఈయనకి నేను సింగిల్.